এ তুমি কাহালো আমার গালো তুমি সবে পূর্ণিমা ম্যাডাম রলো এ তুমি কাহালো তোমার বুয়ার দিন কে কেভা তোমাকে গভর্নমেন্ট জব ঘর কে আসি করে দেইছিলা না কে দেইছে তোমাকু মোর না হচ্ছে পূর্ণিমা ম্যাডাম গভর্নমেন্ট জব দেছি সরন সর ম্যাডাম বিস্কুট বি দাও সরাল সরাল সবু দেবি যে শুনো রে মোর উপরে কাহার হাত আছে মহেন্দ্র সরকার আর তার তলে কে তোমার পূর্ণিমা ম্যাডাম যেতেবেলে সরকার কাহারির কথা নেই শুনে সেতেবেলে তুমি মনে কাহানি কে আবো পূর্ণিমা ম্যাডাম তুমি কাহার লোক যেতে দিন তো মোর দিহে জীবন থিবা কিনি তোমার মনকর পয়সা লুটি লুটি খাইবি মানে অলগা লোকর পয়সা লুটি করি तुमको देमी जे खाबो बाबू गंगा घर पार्लेजी बिस्कुट बाहर करो ए मैडम से बाहर करना हां यासिर पाट में हमें पार्लेजी बिस्कुट गिना गिरी गिधा गिधा आयो रे मां अरे छबने सबे पार्लेजी बिस्कुट खाए लो तो তুই খালি নে নে খাই আঙ্গুর দেখো ঠকো ছো আগুনে খাবে আগুনে খাবে ছুয়াবে খাবে তবে সবে খুশি তো তবে কাহালো পূর্ণিমা ম্যাডাম যাহারা পূর্ণিমা ম্যাডাম কে যে বলবো যা পূর্ণিমা ম্যাডাম এই ইনে গানা বুরকুটি লগাইছু সালাম সাহেব তোরে সলাম তনকে তুই পহলা তল কউ তুরু এবা কা হেলা যে ইনে গানা লগ জমে বুরকুটি লগাইছু উটা এবা এটা তো মুই মোর জনতা के प्यार बांटो छनी তোর জনতা প্যার বাঁট দিলু देखबा का ए तमे कहालो পূর্ণিমা ম্যাডাম কাহার লো পূর্ণিমা ম্যাডাম আরে পূর্ণিমা ম্যাডাম লোক নাই সে তুমি হইছ সবে ভকুয়া লোক মুরুগ লোক জানি যাই তার বাবতে কানা কানা করুছি যে এবা नहीं जानी याछिन मुई पुरा तुमको बिस्कुट बांटनी आटा कहतो कि पूर्णिमा मैडम आटा बिस्कुट देले बोली करी हां देले अरे लुकोनु टोका पैसा ठोकी करे सब कर के फ्रॉड करूचे काम दवा ना रे सबके ठोकुचे ये मागो फरवर्ड बेला गाड़ा मुई तो आज पहला सुनु जे फरवर्ड बेला गाड़ा कहां जगह फरवर्ड बनी देखा था केन दानी ना बदनाम करू जे पुलिस वाला कहां से फ्रॉड कलो दीदी कह दियो কাহার সঙ্গে ফ্লট করো আমার সঙ্গে নেই করি ये बाहटा कर আমার ডকুমেন্ট নেই নেবা আমার মেন কোন 10,000 টাকা নেই নেবা তুমি কি আমি না জানি যে এই পিলা টুকে লাইতিলে আমার নিকার পয়সা নেইছ না আমার ডকুমেন্ট নেইছ हां এই দুইটা আইতিলি नहीं नहीं इमेन को ना रे बहुत कारो कंप्लेन आला न हेति ले पर आज मैं आश्री तुमर संगे जे हटा के हटा हटा पैसा पाबो गो हटा 5 मास थोरे दिहाबा बोली गुरु सरकार कहला हटा ए देखबू केन केन चाकरी वाला 5 मास थोड़े पैसा पासीबा भोकवा बनु छुजे चल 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 तो ताई थाना के ढुकाले 100 रुपया बुचाल काना तुमे आइया मते थाना रे भरबार কথা कहछो हैं मोर नाम रे पूर्णिमा मैडम गवर्नमेंट जॉब देसी सड़न सड़ जे सुनो तो आइया तुमे केन पोस्ट रो छका मुई कांस्टेबल पोस्ट रो छे जे सुनो तो पैसा पतर रखिछ काहे राजी जदी पैसा पतर रखिछ किनी तमरी खने किनी तारा लगई देमी अच्छा ये पुलिस वाला थाना भी स्कैम बोला जदी पुलिस वाला गुटे के जदी हंता करछु बोले ई बाकी लोग के केंदा नहीं करथुबू सच सच कहो गरीब दुखी लोक मन को केते टका दी चापलू न हाय या देखो मुई भी गरीब दुखी माजिटिया बेसी नहीं चापी आया टका 5 करोड़ चापी देनी तुमर ना काना की पूर्णिमा मैडम चलो आई थाना तुमके चांदनी राती तुमर अमावास्या संक्रांति नहीं देखे दी बोले कहां रे बोलबो आया ई थोरे माफ कर दे राया एंता भूल आर के बने करे न तबे जदी ओते थाना ती भरी देबो
বলে মোর ক্যারেক্টার উপরে কিনি আজ বলে আবা কে মতে বিহা বাগা মতে কে হেবি বিহা নে মোর ম্যাডাম শুনুন তো মই কি সিঙ্গেল আছে নীলু কোনরা পড় ফালতু কথা যেটা পুরি যায় তা না ইটাকে বিলকুল নে ছাড়ো ইটাকে নে ঠানা থি ভরো আর ই দুইটাকে ই পিলাকে আর ই মাহাজিকে পিটো ঠিক কହୁছ আজি তোতে পুরা জেলরে ঢুকে কিনা আছে যা নাই নাই মুই দেখো নাই যা মুই জেলার রুটি কে ভাই লেখা হেন পরে খালি রুটি দেছ হ্যাঁ এইটা জেল কে নামি কি নাই কা করমা তনে দুর্বি দেব দুর্ম केंता लागला मार खायला जे हाय लागला लोग मान को ठोकबा जे लोग तुमको छाड़बे चल थाने के वागो चलो यहां से तुमके थाना रे भरमी ताली जाओ के भाई আইয়া পালো বলি ভুলি ভুলি चल